އައްސަލާމު ޢަލައިކުމް. ޕީއެސްއެމް ނިއުސް ބައްލަވާ އެންމެހާ ބޭފުޅުންނަށް ވަރަށް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެން. އަޅުގަނޑު ނިޝާން ތިބޭފުޅުންނާ މި ގަޑީގަ މި ބައްދަލުކޮށްލީ އަޅުމެން ސަރުކާރުގެ އެކި އެކި ވުޒާރާތަކުގެ މަސައްކަތްތަކާ ގުޅޭ ގޮތުން މައުލޫމާތު ގެނެސްދިނުމަށްޓަކާ ސިލްސިލާކޮށް މި ކުރިއަށް ގެންދާ ޕްރޮގްރާމްގެ ތެރެއިން ޚާރިޖީ ވުޒާރާގެ މަސައްކަތްތަކާ ގުޅޭ މައުލޫމާތު ތިބޭފުޅުންނާ ހަމައަށް ހިއްސާކުރުމަށްޓަކާ. މި ޕްރޮގްރާމް އަޅުމެން ޚާއްޞަކޮށްލުމަށް މި ހަމަޖެހިފަ ވަނީ ކުރިންވެސް މި ފާހަގަކޮށްލި ގޮތަށް ޚާރިޖީ ވުޒާރާ. އެހެންކަމުން މި ވުޒާރާގެ މަސައްކަތްތަކާ ގުޅޭ ގޮތުން އަޅުމެންނާއެކު މައުލޫމާތު ހިއްސާކުރައްވާނީ ޚާރިޖީ ވަޒީރު ޑޮކްޓަރ ޢަބްދުﷲ ޚަލީލް. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. އަޅުގަނޑު ފުރަތަމަ އަހާލާ ހިތްވޭ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ޚާރިޖީ ސިޔާސަތުގަ މި އޮންނަނީ އެންމެ ފުރަތަމަ ރާއްޖެ އިސްކުރުން، އެއާއެއްކޮށް ހަމަ ހުރިހާ ގައުމަކާއެކުވެސް އެއްހަމައެއްގަ ގުޅުން ގާއިމް ކުރުމާ، މިފަދަ ގޮތަކަށް މި އޮންނަނީ. މި ކޮބައިތޯ މި ރައީސުލްޖުމްހޫރިއްޔާގެ ޚާރިޖީ ސިޔާސަތު ތަންފީޒު ކުރުމަށް ސަރުކާރަށް މިވީ މުއްދަތުގެ ތެރޭގަ ކުރެވިފައިވާ މުހިއްމު މަސައްކަތްތަކަކީ އަދި އެކަމުގެ ކާމިޔާބީއަކީ؟ ހަގީގަތުގަ ދިވެހިރާއްޖޭގެ ޚާރިޖީ ސިޔާސަތު ބަޔާންކުރަންވީ މައިގަނޑު މަސްދަރުތައް އެއޮތީ ވަރަށް ސާފުކޮށް ދިވެހިރާއްޖޭގެ ގާނޫނު އަސާސީގެ ހަތަރުވަނަ މާއްދާގަ ބަޔާންކޮށްދީފަ. އެ މާއްދާގަ ބުނާގޮތުން ހުރިހާ ބާރެއް ފެށިގެން މިއަންނަނީ ދިވެހި ރައްޔިތުންނާ ހަމައަށް. އަދި އެ ބާރުތައް ދެމިއޮންނަނީ ވެސް ރައްޔިތުންގެ ކިބައިގަ. އެހެންމަ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އެ މައިގަނޑު ސިޔާސަތަކީ ދެންމެ ވަގުތު ފާހަގަކުރެއްވިހެން އެންމެ ފުރަތަމަ ދިވެހި ޤައުމު، ދިވެހި ރައްޔިތުން. އެހެންމަ ދިވެހި ރާއްޖޭގެ ރައްޔިތުންނަށް ދިވެހި ޤައުމުގެ މަސްލަހަތު ބޭރު ދުނިޔޭގަ ޙިމާޔަތް ކުރެވޭ ކޮންމެ ގޮތަކަށް ވެސް އެމަނިކުފާނުގެ މަސައްކަތްޕުޅުތައް ރާވަމުން ކުރިއަށް ގެންދަވަނީ. އެގޮތުން އެންމެ މުހިއްމު ކަމެއް ގޮތުގަ އަޅުގަނޑުމެން އަބަދުވެސް ފާހަގަކޮށްލަން ޖެހޭނީ، ވަރަށް ތަކުރާރުކޮށް އެމަނިކުފާނު ވިދާޅުވަމުން އެ ގެންދަވަނީ، އެމަނިކުފާނުގެ ޚާރިޖީ ސިޔާސަތުގެ ވަރަށް ބޮޑު އަމާޒެކޭ ދިވެހިރާއްޖޭގެ މިނިވަންކަމުގެ ރަތް ރޮނގު ފަލަކޮށް ދަމާލުން. އެކަން އަޅުގަނޑުމެންނަށް އެބަ ފެނިގެން އެބަދޭ. ދުނިޔޭގެ ކޮންމެ ޤައުމަކާ އެއްކޮށްވެސް މުއާމަލާތް ކުރުމުގަ، އެ ޤައުމުތަކުން އެހީ ހޯދުމުގަ، އަދި އެ ޤައުމުތަކާ އެއްކޮށް ގުޅުން ގާއިމް ކުރުމުގަ އެންމެ ފުރަތަމަ އިސްކަމެއް އެ ދެއްވަނީ ދިވެހިރާއްޖޭގެ މިނިވަންކަމާ އިސްތިޤްލާލު. އެއީ އެންމެ އިސްކަމެއް ގޮތުގަ ބައްލަވައިގެން އެމަނިކުފާނު ކުރިއަށް އެ ގެންދަވަނީ. އެހެންވީމަ، އެމަނިކުފާނުގެ މައިގަނޑު އެ ސިޔާސަތުތައް ދެމެހެއްޓުމުގަ ދިވެހިރާއްޖޭގެ ޚާރިޖިއްޔާއިން އެންމެ ބޮޑު މުހިއްމު ދައުރެއް އަދާކުރަމުން މި ގެންދަނީ. އެނގިވަޑައިގަންނަވާނެ، އަޅުގަނޑުމެން ބަލާލައިފިއްޔާ، ދުނިޔޭގެ އެކި އެކި ޤައުމުތަކާ އެއްކޮށް އަޅުގަނޑުމެން މިދަނީ މި ފަހުން ވަރަށް ގާތް ގުޅުންތަކެއް އުފައްދަމުން. މި ޚާއްޞަ ގޮތެއްގަ ސްޓްރެޓެޖިކް ޤައުމުތަކާ އެއްކޮށް، އޭގެ ތެރޭގަ އިންޑިއާ، ޗައިނާ ފަދަ ޤައުމުތައް އެއީ އަޅުމެންގެ ޑިވެލޮޕްމަންޓް ޕާޓްނަރުން ގޮތުގަ ހިމެނޭ ޤައުމުތައް. އަދި މީގެ އިތުރުން ވެސް ބައެއް މުހިއްމު ކޮމިޝަންތައް އެބަހުރޭ. މިސާލަކަށް މި ދަންނަވަނީ ޔޫރަޕިއަން ޔޫނިއަން ކަހަލަ އިނގޭތޯ. މި ޔޫނިއަންތައް އެބަހުރޭ. ބައެއް މުހިއްމު އެހެން ވެސް އިންޓަރނޭޝަނަލް އޯގަނައިޒޭޝަންސްތައް އެބަހުރޭ. ހުންނައިރުގަ މި ޕްލެޓްފޯމްތަކުގަ ވެސް، ޕްލެޓްފޯމްތަކާ އެއްކޮށް ވެސް ގުޅުން ބަދަހިކޮށް، މެމްބަރުކަން ހޯދުމުގަ ވަރަށް ބޮޑު އިސް ދައުރެއް އަދާކުރަމުން އެބަ ގެންދޭ. އަޅުގަނޑުމެންގެ މި މިނިވަންކަމުގެ ފަލަ ރޮނގު، ރަތް ރޮނގު ހުރަސް ނުވާނެ ކަހަލަ ގޮތަކަށް ރާއްޖޭގެ ޚާރިޖީ ސިޔާސަތު ބައްޓަން ކުރެވިގެން ދިޔުން. އެހެންމަ މައިގަނޑު ގޮތެއްގަ ރާއްޖޭގެ ޚާރިޖީ ސިޔާސަތު މިދެންނެވި އުސޫލުގެ ތެރެއިން އެ ވަނީ ބައްޓަން ކުރެވިގެން ގޮއްސަ. ދެން މި ތި ފާހަގަކުރެއްވި ކަންތައްތަކުގެ ތެރެއިން ވެސް މި ވަކި ކޮޅަކަށް ބުރަ ނުވުމާ އަދި ހުރިހާ ގައުމަކާއެއްކޮށް ވެސް ހަމަ ގާތް ގުޅުން ދެމެހެއްޓުމަކީ ސަރުކާރުން މިހާތަނަށް އައިރު މަސައްކަތް ކުރައްވަމުން ދަނީ އެގޮތަށް. އެގޮތުން މި ކޮބައިތޯ މި ކަމުގަ މި ހުރިހާ ގައުމަކާއެއްކޮށް ވެސް ހަމަ މި ގާތް ގުޅުން ބެހެއްޓުމަށް ކުރެވޭ މަސައްކަތުން ސަރުކާރަށް މިހާތަނަށް މި ކުރާ ފައިދާއަކީ ކޮބައިތޯ؟ ހަގީގަތުގަ އެ ކަމުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް މި ފާހަގަކުރެވިގެން މިދިޔައީ، ރާއްޖޭގެ މި ޚާރިޖީ ސިޔާސަތުގެ ތެރެއިން މިނިވަންކަމާ އިސްތިޤްލާލު ހިފެހެއްޓޭ ގޮތަށް އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތްތަކުގެ ނަތީޖާއެއް ގޮތުން ގައުމުތަކާއެކު ވަރަށް ގާތް ހަމަހަމަ ގުޅުންތަކެއް އެބަ އުފެދިގެން އެބަދޭ. އެ ގައުމުތަކުން އެކަން ބަލައިގަނޭ ވަރަށް ބޮޑަށް. އެއީ، އެ ކޮންމެ ގައުމަކުން ވެސް އެ ގައުމެއްގެ މަސްލަހަތު، އެ ގައުމެއްގެ ރައްޔިތުންގެ މަސްލަހަތު، އެއީ އެންމެ އިސްކުރާނެ ކަންތައްތައް. އެއީ ލިޔެފަ ނެތަސް ވެސް އެއީ ކަށަވަރު ވާ ކަމެއް އެއީ. އެހެންވީމަ ވަރަށް ސާފުކޮށް އަޅުގަނޑުމެން މި ވާހަކަތައް މިގޮތަށް ބުނުމުގެ ނަތީޖާއަކީ، އަޅުގަނޑުމެންގެ މި ޚާރިޖީ ސިޔާސަތުގެ ތެދުވެރިކަން ގައުމުތަކަށް ދޭހަވެގެން ދިޔުން. އެހެންވީމަ އެކަން އަޅުގަނޑުމެންނަށް އެބަ ފާހަގަކުރެވިގެން އެބަދޭ. ޚާއްޞަ ގޮތެއްގަ ގައުމުތަކާ ގުޅުންތައް ބާއްވާއިރުގަ މި ދައުރު ޚާއްޞަ ވެގެން މިދަނީ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ސިޔާސަތު، ޚާރިޖީ ސިޔާސަތު މި ވެގެން މިދަނީ ހަމަހަމަކަމާ އެއްކޮށް ގާތް ގުޅުންތައް ބާއްވާ، އަދި އޭގެ އިތުރުން އުފެދޭ ދެ ގައުމުގެ ދޭތެރޭގަ އޮންނަ އިތުބާރުގެ މައްޗަށް އެކުލެވިގެންވާ ގުޅުންތަކެއް މައްޗަށް މި އޮންނަނީ. އެހެންމަ މިއަށްވުރެ ވަކީން ބޮޑަށް ހަމަހަމަކަމާއެކު ޚާރިޖީ ސިޔާސަތު ރާއްޖޭގަ އެކި އެކި ގައުމުތަކާ އޮންނަ ގުޅުމުގެ ތެރެއިން ތަންފީޒުވަމުންދާ އެއްވެސް ދައުރެއް މީގެ ކުރިއަށް ގޮސްފައެއް ނުވާނެ. އެއީ އެންމެ ޚާއްޞަ ކަމަކީ ހަގީގަތުގަ. ވަކި ވަކި ގައުމުތަކަށް އަޅުމެން ބަލާލާ ކަމަށްވަންޏާ، އިންޑިއާ އަޅުމެން ބަލަންޏާ އެންމެ ކައިރިން މިދެންނެވި އަޅުމެން ފަށާއިރުގަ އިންޑިއާ ބަލަންޏާ، ރާއްޖެއާ އިންޑިއާ ދޭތެރޭގަ ކުރިން އޮތް ގުޅުމަށްވުރެ މާ ވަރުގަދަ ގުޅުންތަކެއް މިހާރު އުފެދިގެން މިދަނީ. އެ ގުޅުމުގެ ތެރެއިން ތަފާތު ރޮނގުރޮނގު ރާއްޖެއަށް އެހީތެރިވުމުގެ ފުރުސަތުތައް އަޅުމެންނަށް އެބަ ތަނަވަސް ކުރެވިގެން އެބަދޭ އިންޑިއާ ސަރުކާރާ ދިވެހި ސަރުކާރާ ދޭތެރޭގަ ދެކެވެމުންދާ ވާހަކައިގެ ތެރެއިން. އޭގެ ތެރޭގަ ޑިވެލޮޕްމަންޓް އެކި އެކި ޕްރޮޖެކްޓްތަކަށް ފައިނޭންސް ކުރުމާ، ތައުލީމީ އެކި ރޮނގުރޮނގުން އަޅުމެންނަށް ފުރުސަތުތައް ހޯދުމާ، އަދި އޭގެ އިތުރުން ވެސް ވޮކޭޝަނަލް ޓްރެއިނިންއާ އަދި އަޅުމެންގެ ޕަބްލިކް ސަރވިސް، ސިވިލް ސަރވިސްގެ މުވައްޒަފުން ޓްރެއިން ކުރުމާ، މިކަހަލަ އެތައް ދާއިރާތަކުން ވެސް އަޅުމެންނަށް ފުރުސަތުތައް ތަނަވަސްވެގެން އެބަދޭ. ހަމައެއާއެކު ހެލްތް ސެކްޓަރ އަޅުމެންނަށް އިތުރު ފުރުސަތުތައް އަޅުމެންނަށް ތަނަވަސް ކުރެވިގެން އެބަދޭ. ބިނާރާ ބެހޭ އެކި އެކި ދާއިރާތައް މިދެންނެވީ ހައުސިންއާ އަދި އޭގެ އިތުރުން އެހެނިހެން ވެސް ތަރައްޤީގެ އެކި އެކި މަޝްރޫޢުތައް ހިންގުމަށް އަޅުމެންނަށް ފުރުސަތުތައް ފަހިވެގެން އެބަދޭ. ދާދި ފަހުން ފެނިވަޑައިގަންނަވާނެ އަޅުމެން މާނީ ކޮމިއުނިޓީ ހައި އިމްޕެކްޓް ޑިވެލޮޕްމަންޓް ޕްރޮގްރާމްގެ ތިންވަނަ ފިޔަވަހީގަ ސޮއިކޮށްފަ އަޅުމެން ވާނީ އިންޑިއާ ސަރުކާރާ އެއްކޮށް. އޭގެ ތެރެއިން 13 ޕްރޮޖެކްޓެއް، އެ ޖުމްލަ 13 ޕްރޮޖެކްޓެއްގެ މައްޗަށް ހިމެނޭ މި ޕްރޮގްރާމެއް، ފަހަރުގެ މި ޕްރޮގްރާމްގެ ތިންވަނަ ޕްރޮގްރާމަކީ. އެ އިރާދަކުރެއްވިއްޔާ މި އޭގެ މަސައްކަތްތައް ވެސް ދާދި އަވަހަށް އަޅުމެންނަށް ފެށިގެން ދާނެ. އެއާއެކު އޭގެ ކުރީގަ ހުއްޓިފަ ހުރި ބައެއް ޕްރޮގްރާމްތައް، ކޮމިއުނިޓީ ޑިވެލޮޕްމަންޓް ޕްރޮގްރާމްތަކުގެ ތެރެއިން ފޭސް 1، ފޭސް 2ގެ ނުފެށި ހުރި ޕްރޮގްރާމްތައް ވެސް، މަސައްކަތްތައް ވެސް ފެށުމުގެ އިންތިޒާމްތައް އަޅުމެންނަށް މިހާރު އެވަނީ ފެށިގެން ގޮއްސަ. ހަމައެއާއެކު ރާއްޖެއަށް ދިމާވެފަ މިއޮތް އެންމެ ބޮޑު ބުރައަކީ ފާއިތުވެދިޔަ ތަނުގަ ރާއްޖެ، ހަގީގަތުގަ ރާއްޖޭގެ ބައިތުލްމާލަށް ބެލުމެއް ނެތި މާ ބޮޑު އަދަދަކުން ދަރަނިވެރިވެފަ އޮތް އޮތުން. އެހެންވީމަ މިކަމަށް ލުއިކަން ހޯދުމަށްޓަކާ ވެސް އަޅުގަނޑު މިދަނީ ދޭދޭ ގައުމުތަކާ، އަޅުގަނޑުމެންނާ ގާތް ގުޅުން އޮންނަ ގައުމުތަކާ އެއްކޮށް ވާހަކަދައްކަމުން. އިންޑިއާއަކީ އޭގެ އެއް ބައިވެރިއެއް. އެހެންވީމަ އިންޑިއާ އެއްކޮށް ވާހަކަދައްކައިގެން އަޅުގަނޑުމެންނަށް މިވަނީ މިދިޔަ އަހަރުގަ ޓްރެޝަރީ ބޮންޑުގެ ގޮތުގަ، މި ޓްރެޝަރީ ބިލްގެ ގޮތުގަ ނަގާފަ ހުރި ފައިސާ 50 މިލިއަން ޑޮލަރު ދެފަހަރަކަށް އަޅުގަނޑުމެންނަށް ވަނީ ރޯލް އޯވާ ކުރެވިފަ. އަދި މިއަހަރު ވެސް ވަނީ މޭ މަހުގަ ޑިއުވެގެން ދިޔަ އަދަދެއް އަޅުގަނޑުމެންނަށް މިވަނީ ރޯލް އޯވާ ކުރެވިގެން ގޮއްސަ. އެހެންވީމަ މިކަހަލަ މަސައްކަތްތަކެއް އަޅުގަނޑުމެންނަށް ކުރެވެމުން އެބަދޭ. ރާއްޖޭ ތަރައްގީގެ މަގުގަ ހުއްޓުމެއް ނެތި ކުރިއަށް ގެންދިއުމަށްޓަކާ އެ ލުއިކަން ހޯދުމަށް އަޅުގަނޑުމެންނަށް މަސައްކަތްތަކެއް ކުރެވެމުން އެބަދޭ. ހަމަ އެއާއެއްކޮށް މި ކުރިއަށް ރޭވިފަވެސް ވަރަށް ގިނަ ކަންތައްތަކެއް އަޅުގަނޑުމެންނަށް އެބަހުރި އިރާދަކުރެއްވިއްޔާ އިންޑިއާ ސަރުކާރާ އެއްކޮށް މި ދެކެވޭ ވާހަކަތަކުގެ ތެރެއިން. ދެން ހަމައެއާއެކު ޗައިނާ މިއޮތީ އަޅުގަނޑުމެންގެ ޑިވެލޮޕްމަންޓް އަނެއް ޕާޓްނާ އިނގޭތޯ. އެންމެ ބޮޑަށް މި ރާއްޖޭގެ ޑިވެލޮޕްމަންޓް ކަންތައްތަކުގަ މި އެހީތެރި ވެދޭ ގައުމުތަކުންގެ ވާހަކަތައް އަޅުގަނޑު މި ދަންނަވަނީ. ޗައިނާއަށް ބަލާއިރުގަ ޗައިނާއިން އެނގިވަޑައިގަންނަވާނެ ވަރަށް ގާތް ގުޅުންތަކެއް ރާއްޖެއާއެއްކޮށް އުފައްދާފަ އެވަނީ. ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޗައިނާ ކުރެއްވި ދަތުރުފުޅުގެ ތެރެއިން ރާއްޖެއާ ޗައިނާ ދޭތެރޭގަ އޮންނަ ގުޅުން އެވަނީ އެންމެ މަތީ ފެންވަރަށް މިހާރު ޖައްސާފަ އެވަނީ. އޭގެ ތެރެއިން ރާއްޖެއަށް ހިލޭ އެހީގެ ގޮތުގަ އެބަހުރި އަދަދުތަކެއް ކޮމިޓް ކުރައްވާފަ. އެ މަސައްކަތްތައް އެވަނީ މިހާރު އޭގެ އެކި އެކި މަރުހަލާތަކުގެ މަސައްކަތްތައް މިހާރު އެވަނީ ފެށިގެން ގޮއްސަ. އޭގެ ތެރޭގަ މާލޭ ރޯޑް ޕްރޮޖެކްޓް، އޭގެ ތެރޭގަ މި މާލެއާ، ފުރަ މާލެއާ އަދި އޭގެ އިތުރުން ވިލިމާލޭގެ މަގުގެ ޕްރޮޖެކްޓް މީގެ ތެރޭގަ އެބަ ހިމެނޭ ހިލޭ އެހީ. އަދި އޭގެ އިތުރުން ވިލިމާލޭގެ ޓާޝަރީ ހޮސްޕިޓަލެއް، 100 އެނދުގެ ހޮސްޕިޓަލެއް ބިނާކުރުމުގެ މަސައްކަތްތައް ވެސް ހަމަ ފެށިގެން ދާނެ ޗައިނާ ސަރުކާރުގެ މިހެން ހިލޭ އެހީގެ ތެރެއިން. މިނޫން ވެސް ހަމަ ވަރަށް ގިނަ ކަންތައްތައް ޗައިނާއެކު ކުރެވިގެންދޭ. އަދި ހަމަ އެއާއެކު ހަމަ ރާއްޖެ ދިމާވެފަ މިއޮތް ދަރަނީގެ މައްސަލާގަ އެ އިތުރު ފަރުވާ ހޯދުމަށްޓަކާ އަޅުމެން ހަމަ ޗައިނާއެއްކޮށް ވެސް މިދަނީ ވަރަށް ގާތްކޮށް މަސައްކަތް ކުރަމުން. އެހެންމަ މި ދެ ގައުމުގެ އިތުރުން ވެސް އަޅުމެން ބަލާއިރު އަރަބި ދުނިޔެއާ ވެސް ރާއްޖެއާ މިއޮތީ ވަރަށް ގާތް ގުޅުންތަކެއް. ސައުދީ އަރަބިއާ، ޔޫއޭއީ، ކުވެއިތު މި ގައުމުތަކަކީ ރާއްޖެއަށް ޑިވެލޮޕްމަންޓުގެ ގޮތުން ވަރަށް ގިނަ އެހީތަކެއް ވެދެމުންދާ ގައުމުތަކެއްގެ ވާހަކަ އަޅުމެންނަށް މި ދެއްކެނީ. އެނގި ވަޑައިގަންނަވާނެ އަޅުގަނޑުމެންނާ އެންމެ ކައިރިން މި ރާއްޖޭގަ މިހާރު ހިނގާ އެންމެ ބޮޑު އެއް ޕްރޮޖެކްޓަކީ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓްގެ އެކްސްޕެންޝަން ޕްރޮޖެކްޓްގެ މަސައްކަތްތައް. މި އެ ލަސްވެގެން ދިޔުމުގެ ސަބަބުން ފައިސާގެ ގޮތުން އައި ގޮންޖެހުންތައް ހައްލު ކުރުމަށްޓަކާ އަރަބި ގައުމުތަކާއެކު ވާހަކަ ދައްކައިގެން، މިދެންނެވި ގައުމުތަކާއެކު ވާހަކަ ދައްކައިގެން، އެކަމަށް ވެސް ވަނީ ވަރަށް ބޮޑު ލުއިތަކެއް އަޅުގަނޑުމެންނަށް ހާސިލު ކުރެވެން ގޮއްސަ. އެހެމަ އަދި މިނޫން ވެސް އިނގޭތޯ ހަމަ ދަންނަވާކަމަށް ވާނަމަ މި ލިސްޓް ހަމަ ވަރަށް ދިގު. އެހެމަ އެ ގާތް ގުޅުން ހަމަހަމަކަމާއެކު ބޭއްވުމުގެ ނަތީޖާ އަޅުގަނޑުމެންނަށް މި ފެނިގެން މިދަނީ. އެހެމަ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އެމަނިކުފާނުގެ މައިގަނޑު ސިޔާސަތަށް ކުރިން ވެސް އަޅުގަނޑު ދަންނަވާލި ޚާރިޖީ ސިޔާސަތު ބިނާވެފަ މިއޮތީ ދިވެހި ޤައުމު، ދިވެހި ރައްޔިތުން އެންމެ ފުރަތަމަ. އޭގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ ހަމަހަމަކަމާއެކު ގުޅުން ގާއިމް ކުރެވިގެން ދާތީއާ އެއްކޮށް، އެހެން ގައުމުތަކުން ރާއްޖެއާ ދޭތެރޭގަ ދެކެނީ ވަރަށް ގާތްކޮށް ހަގީގަތުގަ މިހާރު. އޭގެ ނަތީޖާ އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ ދެންމެ އަޅުގަނޑު މި ދަންނަވާލީ. ދެން މި ވަޒީރު ފާހަގަކުރައްވާފަ ހަމަ މި އިންޑިއާއާއެކު ވެސް އަދި ހަމަ އެހެންމެ ޗައިނާ މި ބޮޑު ދެ ގައުމު ދެއްތޯ، މި ދެ ގައުމާއެކު ވެސް ހަމަ މުހިންމު މަސައްކަތްތަކެއް ކުރެވެމުން ދާ ކަމަށް، މަޝްވަރާތަކެއް ކުރެވެމުން ދާ ކަމަށް. ދެން އަޅުމެންނަށް ހަމަ ފެނިގެން ގޮސް ވަޒީރު ވެސް ހަމަ މި މަގާމާ ހަވާލުވެވަޑައިގެން ވަރަށް ގިނަ ގައުމުތަކަށް ދަތުރުފުޅު ކުރައްވާފަ މަސައްކަތްތަކެއް ކުރައްވާފަ މިވަނީ. ދެން އިދިކޮޅު ފަރާތްތަކުން ނުވަތަ ސިޔާސީ ފަރާތްތަކުން އެބަ ވިދާޅުވަމުން ދޭ ނުވަތަ އެބޭފުޅުންގެ މި ކަންބޮޑުވުންތަކުގެ ގޮތުގަ ފާހަގަކުރޭ ރާއްޖެ ލިބެންވާ ވަރަށް އެހީތައް ނުލިބޭ ވާހަކަ އެފަދަ ކަންތައްތައް. ކޮބާތޯ އެކަމަށް ދެއްވާނެ ޖަވާބަކީ؟ ކިހާ ވަރަކަށް އެ މަސައްކަތްތައް ކުރެވޭތޯ، މި ސީދާ މި ވަކި އަދަދުތަކުން އެހެން ވުޒާރާއަށް ނުދެންނެވި ކަމުގަ ވީނަމަވެސް. ވަރަށް ބޮޑަށް ކުރެވޭ މަސައްކަތްތަކެއް. ދެންމެއަކު އަޅުގަނޑު ހީވަނީ ހަމަ ދެންމެއަކު ތި ވިދާޅުވި ސުވާލުގެ މި މައިގަނޑު ޖަވާބެއް އަޅުގަނޑަށް ކުރީ ސުވާލަށް އަޅުގަނޑަށް މި ދެވުނީ އޭގަ. ބައްލަވާ، މި ރާއްޖެ މިއޮތް ގުޅުންތަކުގެ ނަތީޖާއަކީ ދެންމެއަކު އަޅުގަނޑު މި ދެންނެވި ޑިވެލޮޕްމަންޓް އެކި އެކި ޕްރޮޖެކްޓްތަކަށް މި އެ ކޮމިޓް ކުރަމުން ގެންދިޔުން. މިހާ ހާލުގަ އެނގިވަޑައިގަންނަވާނެ މި ސަރުކާރު ވެރިކަމަށް އައިރުގަ އެހާ ލުއިފަސޭހަކޮށް ނޫނިއްޔާ ފަހިކޮށެއް ނޫން ރާއްޖެ އޮތީކީ. މި އަބަދުވެސް ދައްކަމުން ދިޔައީ އިދިކޮޅު ފަރާތްތަކުން ރާއްޖެ ބަނގުރޫޓް ވެދާނެ ކަމުގެ ވާހަކަ، ބަނގުރޫޓް ވާނެ ވާހަކަ، ތާރީޚުތަކެއް ވެސް ލިޔެގެން މި ރައްޔިތުންނާ ހިސާބަށް ގެނައި ތަން އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ. އެކަމަކު، ޚާރިޖިއްޔާއާ ޖުމްލަކޮށް ދިވެހި ދައުލަތުން ކުރެވޭ މަސައްކަތްތަކުގެ ނަތީޖާ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ މި ދައުލަތް ދުވަހެއް ދުވަހަކަށް ކުރިއަރާ ރައްޔިތުންނަށް ނަފާވާނެ ކަހަލަ ކަންތައްތަކެއް ރައީސް ގެނެސްދެއްވާކަން އަޅުގަނޑުމެންނަށް މި ފާހަގަ ކުރެވިގެން މިދަނީ. މީގެ ކުރިން މިދެންނެވިހެން އެއާޕޯޓުގެ މަޝްރޫއަކީ، ޓާމިނަލް މި ޑިވެލޮޕްމަންޓް މަޝްރޫއަކީ ހުއްޓިފައި މަޝްރޫއެއް ގާތްގަނޑަކަށް މި ސަރުކާރު ވެރިކަމަށް އައިރު. ގާތްގަނޑަކަށް ހުއްޓިފައި މަޝްރޫއު. އެކަމަކު، އެއަށްވެސް ބޭނުންވާ އިތުރު ފައިސާތައް ހޯދާ އެ މަޝްރޫއުގެ މަސައްކަތްތައް އެވަނީ ފެށިގެން ގޮއްސަ. ހަމަ އެއާއެކު، ސަރުކާރު ވެރިކަމަށް އައިރުގަ ދިވެހި ރައްޔިތުންނަށް ފެނިވަޑައިގަންނަވާނެ ރާއްޖޭގެ މިވަގުތު ހިނގާ އެންމެ ބޮޑު މަޝްރޫއު އެއީ ތިލަމާލެ ބްރިޖުގެ މަސައްކަތްތައް ކުރިއަށްދާ ސްޕީޑް ފެންނާނެ. އެހެންނަމަވެސް، އިންޑިއާ ސަރުކާރާ އެއްކޮށް ދެކެވުނު ވާހަކަތަކުގެ ނަތީޖާއަކީ މާ ބާރު ސްޕީޑެއްގަ މިއަދު ކުރިއަށް ދިޔުން. އަޅުގަނޑު ހަނދާންވަނީ މި ސަރުކާރު އައުމާ ހަމަޔަށް އެދިޔަ 5 އަހަރު ދުވަސް ތެރޭގަ ކުރެވިފަ އޮންނާނީ ބްރިޖުގެ 22% މަސައްކަތް. އެކަމަކު މި ދައުރުގަ މިހާ ހިސާބަށް އައިރުގަ 57% މަސައްކަތް މިހާރު ނިމިއްޖެ. 57 ނޫނީ 2%. ދެން ސީދާ ފިގަ ފަހަރަކަށް ނުބައިވެދާނެ. އެކަމަކު 2 ނޫނީ 7 އުޅޭނީ. އިނގޭތޯ؟ އެހެންމަ މީން އަޅުގަނޑުމެންނަށް އެބަ ދައްކާދޭ ސަރުކާރުން މިކުރާ މަސައްކަތްތަކުގެ ނަތީޖާތައް. އަޅުގަނޑުމެން މިކުރާ ދަތުރުތަކަކީ ނަތީޖާ ނެރެވޭ ގޮތަށް އަޅުގަނޑުމެން ކުރަމުން ގެންދާ ދަތުރުތަކެއް. މީގެ ތެރޭގަ ވަރަށް ބައިވަރު އެހީ، ދައުލަތަށް އެހީ ހޯދުމުގެ އިތުރުން އެހެން ވެސް ބައިވަރު ކަންތައް އެކުލެވިގެން ދޭ. ހަގީގަތުގަ ރާއްޖޭގެ ސަލާމަތީ އެކި ކަންތައްތައް ރައްކާތެރި ކުރުމާ، އެއީ ދިވެހި ރައްޔިތުންގެ ސަލާމަތާ ރައްކާތެރިކަމަށް، ދިވެހި ރާއްޖޭގެ އިންތައް ހިމާޔަތް ކުރުމާ، ދިވެހި ރާއްޖެއަށް ވަދެވޭނެ ދޮރުތައް އެއީ ރައްކާތެރި ދޮރުތަކެއްކަން ކަށަވަރު ކުރުމަށް ބައިވަރު ކަންތައްތަކެއް މީގެ ތެރޭގަ އެކުލެވޭ ގޮތަށް ހަގީގަތުގަ މި އެކުވެރި ގައުމުތަކާއެކު ކުރެވޭ މަޝްވަރާތައް ކުރެވުމުން މި ގެންދަނީ. އެހެންމަ އަޅުގަނޑުމެން މި ކުރެވޭ މަސައްކަތްތަކުގެ ނަތީޖާތައް އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ރަނގަޅަށް އިރާދަކުރެއްވިއްޔާ ފެންނަމުން ދާތަން މި އެބަ ފެނޭ. އިނގޭތޯ؟ ދެން ރާއްޖެ މިދަނީ ހަމަ ބައިނަލްއަޤްވާމީ މަސްރަހުގަސް ވަރަށް އިސް ދައުރެއް އަދާކުރަމުން އެކި އެކި ކަންކަމުގަ. މި އެގޮތުން ދާދި ފަހުން ވެސް އެބަވޭ ދެއްތޯ ދެ އިލެކްޝަނެއް ކާމިޔާބުކޮށްފަ ރާއްޖެއިން. ކޮބާތޯ މި ކުރިއަށް ރޭވިފަ ހުރި ކަންތައްތަކަކީ؟ އަޅުގަނޑަށް ހީވަނީ ވަރަށް ރަނގަޅު ސުވާލެއް ކަންނޭނގެ ތީ. މީން ދައްކުވާދޭ ހަގީގަތުގަ ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާގެ އެމަނިކުފާނުގެ ޚާރިޖީ ސިޔާސަތުގެ ހަރުދަނާކަން. ބައިނަލްއަޤްވާމީ މުޖުތަމަޢުގަ އެމަނިކުފާނު ކުރައްވާ މަސައްކަތްޕުޅުގަ މިދަނީ. ރާއްޖޭގެ މިގެންގުޅޭ ސިޔާސަތުގެ ނަތީޖާއަކީ ބައިނަލްއަގްވާމީ މުޖްތަމަޢު ރާއްޖެ ބަލައިގަތުން. އޭގެ ތެރޭގަ ޔޫއެންއަށް އަޅުގަނޑުމެން ބެލި ކަމުގަ ވިޔަސް ވެސް، އަދި ބައިނަލްއަގްވާމީ އެހެން އިންސްޓިޓިއުޝަންތަކަށް، ކޮމަންވެލްތަށް ބެލި ކަމުގަ ވެސް އަޅުގަނޑުމެންނަށް މިކަން ފާހަގަކުރެވިގެން ދާނެ. އަޅުގަނޑުމެން ޔޫއެންގެ އެކި އެކި އިންސްޓިޓިއުޝަންތަކަށް ބަލާއިރުގަ، މިއަހަރުގެ އޭޕްރީލް މަހުގައި އަޅުގަނޑު ހަނދާންވަނީ، ބެންކޮކްގަ ބޭއްވުނު އިކޯސޮކް ބައްދަލުވުން 81 ވަނަ ބައްދަލުވުމުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް އެވަނީ ޑިޒާސްޓަރ އިންފޮމޭޝަން މެނޭޖްމަންޓާ ގުޅޭ ގޮތުން މި އޮންނަ ކައުންސިލްގެ ގޮނޑިއަކަށް ރާއްޖެ އިންތިޚާބުވެފަ. އެހެންވީމަ މީ ވަރަށް ތާރީޚީ ކާމިޔާބެއް ހަގީގަތުގަ ރާއްޖެ. މިއިން ދައްކުވާދެނީ ޑިޒާސްޓަރ މެނޭޖް ކުރުމުގަ، ރާއްޖެއަށް ދިމާވާ އެކި ކާރިސާތައް މެނޭޖް ކުރުމުގަ ރާއްޖެއިން ހޯދާފަ ހުރި ކާމިޔާބެއް. ދިވެހި ރައްޔިތުން އެކަމަށް ހޭލުންތެރިވެފާ ތިބި މިންވަރު. މި ސަރުކާރުން މިކަމާ ގުޅޭގޮތުން ގެންގުޅޭ ސިޔާސަތުގެ ވަރުގަދަކަން ހަގީގަތުގަ މިކަންކަމުން މި ސާބިތުވެގެން މިދަނީ. މީގެ އިތުރުން އަޅުގަނޑުމެން ބަލާއިރުގަ އަޅުގަނޑުމެންނަށް އެބަ ފާހަގަކުރެވޭ އަންހެނުންނާ ގުޅުންހުރި އިންސްޓިޓިއުޝަނަކަށް ވެސް، ޔޫއެންގެ އިންސްޓިޓިއުޝަނަކަށް ރާއްޖެ ވަނީ ހޮވިފަ. އެހެންވީމަ މިއިން އަނެއްކާ މި ދައްކާދެނީ މިންތީގެ ހަމަހަމަކަން، ޖިންސުގެ ތަފާތުކުރުމެއް ނެތްކަން ރާއްޖެ މި ދައްކާދެނީ، ބައިނަލްއަގްވާމީ މުޖްތަމަޢުގަ މި ދައްކާދެނީ. އެހެންވީމަ މި ނަތީޖާތަކުގެ އަލީގަ ހަގީގަތުގަ ރާއްޖެ މި ބައިނަލްއަގްވާމީ އެކި އެކި މުޖްތަމަޢުތަކުގަ މި ބަލައިގަންނަނީ، އިންސްޓިޓިއުޝަންތަކުގަ ބަލައިގަންނަނީ. އެނގިވަޑައިގަންނަވާނެ ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ 2024ގަ އަލިފްދާލްގެ އާންމު މަޖިލީހުގަ ތަޤްރީރު ކުރައްވަން އެ ވަޑައިގެންނެވި ވަޑައިގަންނަވުމުގެ ތެރޭގަ މަނިކުފާނު ވަނީ ސަމިޓް އޮފް ދަ ފިއުޗާގަ ބައިވެރިވެވަޑައިގެންފަ. އަދި އޭގެ އިތުރުން ސީ ލެވެލް ރައިޒާ ގުޅޭ ހައި ލެވެލް ޓޯކެއްގަ ވެސް އެމަނިކުފާނު ވަނީ ބައިވެރިވެވަޑައިގެންފަ. މި ދެ ސަމިޓުގަ ވެސް އަޅުގަނޑުމެންނަށް މި ފާހަގަކުރެވިގެންދޭ އެމަނިކުފާނު ވަނީ ކޯޗެއާކަން ކުރައްވާފަ. އަދި އޭގެ އިތުރުން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިގެން މިދަނީ ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާއަކު ފުރަތަމަ ފަހަރަށް، ހެޑް އޮފް ސްޓޭޓަކު ފުރަތަމަ ފަހަރަށް އަލިފްދާލުގެ ސެކިއުރިޓީ ކައުންސިލްގަ އެވަނީ ތަޤްރީރު ކުރައްވާފަ. އެމަނިކުފާނު އެވަނީ ތަޤްރީރު ކުރައްވާފަ. އެހެންވީމަ މީ ދައްކުވާދޭ ހަގީގަތުގަ ރާއްޖެއަށް ލިބިފައި އޮތް ހައިސިއްޔަތު. ރާއްޖޭގެ ޚާރިޖީ ސިޔާސަތާ ގުޅޭ ގޮތުން ދުނިޔޭގެ އެންމެ މަތީ މަޖިލިސްތަކުގަ ވެސް އޮތް އިތުބާރު މިއިން އެބަ ދައްކުވާދޭ. މިއިން ހަގީގަތުގަ ވެސް މި ދައްކާދެނީ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ޚާރިޖީ ސިޔާސަތުގެ ހަރުދަނާކަން. އެމަނިކުފާނު ގެންގުޅުއްވާ ސިޔާސަތުގެ ހަމަހަމަކަން، ދެފުށް ފެންނަކަން މިއިން ކޮންމެ ކަމަކުން އަޅުގަނޑުމެންނަށް ދައްކާ ދޭތީ، އަޅުގަނޑުމެންނަށް މި ނަތީޖާތައް މި ހާސިލު ކުރެވިގެން ދަނީ މިހާ ހިސާބަށް. ޚާރިޖީ ވުޒާރާގެ މަސައްކަތްތަކުގެ ތެރެއިން ވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ފެނިގެން އެބަދޭ މި ރާއްޖެއިން އަބަދުވެސް ފަލަސްތީނުގެ ދިފާއުގަ މި ވަކާލާތު ކުރަމުންދާ ދިޔުން ދެއްތޯ. އެގޮތުން ބަލާލާއިރު ރާއްޖެ މިވަނީ މިފަހުން ހަމަ ވަރަށް ތާރީޚީ ނިންމުމެއް ނިންމާފަ. އެއީ އިސްރާއީލުގެ ޕާސްޕޯޓް މަނާކުރުމަށް މި ނިންމި ނިންމުން. މި ނިންމުމާ ގުޅިގެން ކޮބައިތޯ މި ފިޔަވަޅަކީ ރާއްޖެއިން އެޅުނު ކިހާ މުހިއްމު ފިޔަވަޅެއް ކަމަށް ގަބޫލު ކުރައްވަންތޯ؟ ފަލަސްތީނުގެ މައްސަލައަކީ، ފަލަސްތީނުގެ ރައްޔިތުންނަކީ ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ ހިތްތަކާ ވަރަށް ބޮޑަށް ގުޅި ލާމެހިފައި އޮތް މައްސަލައެއް. އަދި އެ ރައްޔިތުންނާ ދޭތެރޭގަ ދިވެހި ރައްޔިތުންގެ ހިތްތަކުގަ އޮތީ ވަރަށް ގާތް އަޚުވަންތަ ގުޅުމެއް. އެކަން ރައީސް ވަރަށް ރަނގަޅަށް ދެނެވަޑައިގަންނަވާ. އޭގެ ނަތީޖާއެއް ގޮތުން ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ ތެރެއިން އެތައް ބަޔަކު ބުނަމުން ދިޔަ ވާހަކަޔަކަށް އެމަނިކުފާނު އިޖާބަ ދެއްވި ތަން އަޅުގަނޑުމެންނަށް މި ފެނިގެން މިދިޔައީ. މި ރާއްޖެ ކަހަލަ ކުޑަ ގައުމަކުން ހަގީގަތުގަ މީގެ ކުރިން ކޮށްފަ އޮތް ކަމެއް ނޫން މީކީ. ބައެއް ގައުމުތަކުން، ބައެއް ބޮޑެތި އިޤްތިޞާދީ ވަރުގަދަ ގައުމުތަކުން ކޮށްފަ އެބަހުރި މި ކަހަލަ ކަންތައްތައް. އެހެންނަމަވެސް، ރާއްޖެ ކަހަލަ ކުޑަ ގައުމަކުން މީގެ ކުރިން ކޮށްފަ އޮތް ކަމެއް ނޫން. މިއިން އަޅުގަނޑުމެންނަށް މި ދައްކާދެނީ އިސްލާމީ އުއްމަތުގެ އެއްބައިވަންތަކަމަށްޓަކާ އެމަނިކުފާނުގެ ހުރި އަޒުމް ވަރުގަދަކަން އަޅުގަނޑުމެންނަށް މިއިން ދައްކުވާދެނީ. ފަލަސްތީނުގެ މައްސަލައިން އަޅުގަނޑުމެން ބަލާއިރުގަ ދެންމެ ތި ވިދާޅުވިހެން އިޒްރޭލް ޕާސްޕޯޓް މަނާކުރުމުގެ މައްސަލައަކީ ހަގީގަތުގަ ބައިނަލްއަޤްވާމީ މުޖްތަމަޢުގަ ކޮންމެސް ވަރެއްގެ އުނދަގޫތަކެއް އަޅުގަނޑުމެންނަށް ކުރިމަތިވި މައްސަލައެއް. އެހެންނަމަވެސް، އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެންގެ މި ޚާރިޖީ ސިޔާސަތުގެ ތެރެއިން ދެންމެ ކުރިން އަޅުގަނޑު ދަންނަވާލިހެން ދިވެހި ޤައުމާ، ދިވެހި ރައްޔިތުންގެ މަސްލަހަތު. އެއީ އަޅުގަނޑުމެންގެ ޚާރިޖީ ސިޔާސަތުގެ މައިގަނޑު އަސާސްކަމަށް ބަލައިގެން އަޅުގަނޑުމެންނަށް ކުރެވުނު މަސައްކަތުގެ ނަތީޖާއަކީ ގާތްގަނޑަކަށް އަޅުގަނޑުމެން މަޝްވަރާ ކުރެވުނު ހުރިހާ ޤައުމުތަކުން ވެސް އަޅުގަނޑުމެންގެ މި ސްޓޭންޑް ގަބޫލުކުރުން. އެހެންވީމަ ފެނިވަޑައިގަންނަވާނެ ރާއްޖޭގެ ޓޫރިޒަމަށް އެންމެ ބޮޑަށް އަސަރު ކުރާނެ ކަމަށް ބައެއް ފަރާތްތަކުން ބުނަމުން ގެންދިޔަ ވާހަކައަކީ އެއީ. އެހެންވީމަ ފެނިވަޑައިގަންނަވާނެ ރާއްޖޭގެ ޓޫރިޒަމަށް އެކަމުގެ ސަބަބުން އެއްވެސް އަސަރެއް ނުކުރޭ. ރާއްޖޭގެ ޓޫރިޒަމްގެ ގްރޯތު ނޫނިއްޔާ ކުރިއެރުން ހަމަ އެހެންޏާ ވެސް ހުންނަ ގޮތަށް އަޅުގަނޑުމެންނަށް މި ހުންނަކަން އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވެން އެބަދޭ. އަދި އެއަށްވުރެ ބާރުމިނުގަ އެކަން އަޅުގަނޑުމެންނަށް ފެނިގެން އެބަދޭ މި ފަހުގެ ތާރީހުގަ ޓޫރިޒަމް ކުރިއެރުމަށްޓަކާ ކުރެވުނު ބައެއް މަސައްކަތްތަކަށް ބަލާއިރު. އެހެންވީމަ މިއިން އަޅުގަނޑުމެންނަށް ދައްކާދޭ ރާއްޖޭގެ ޚާރިޖީ ސިޔާސަތުގެ ތެރެއިން މިކުރެވޭ މަސައްކަތްތަކުގެ ނަތީޖާ ފެންނަކަން އަޅުގަނޑުމެންނަށް އެބަ ފާހަގަކުރެވެން އެބަދޭ. އަދި ރާއްޖޭގެ ޚާރިޖީ ސިޔާސަތުގެ ތެރެއިން މިކުރެވޭ މަސައްކަތްތަކީ ހަރުދަނާ، އެހެން ޤައުމުތަކުން ވެސް ބަލައިގަންނަ މަސައްކަތްތަކެއްކަން އަޅުގަނޑުމެންނަށް މި ފާހަގަކުރެވިގެން އެބަދޭ. ދެން އަޅުމެންނަށް ފެނިގެން ގޮއްސި، ރައީސުލްޖުމްހޫރިއްޔާ މި ދާދިފަހުން މި ކުރެއްވި ދަތުރުފުޅުތަކުގައި ހަމަ މި ރައީސުލްޖުމްހޫރިއްޔާ ވެސް އަދި ހަމައެހެންމެ ވަޒީރުވެސް ވަރަށް ބޮޑަށް މި އެކި ގައުމުތަކުގަ މި ދިރިއުޅުއްވާ ދިވެހިންނަށް ދެއްތޯ ފޯރުކޮށްދޭންޖެހޭ ޚިދުމަތްތައް ރަނގަޅުކުރުމާ ގުޅޭގޮތުން ވާހަކަފުޅު ދައްކަވާފަ މިވަނީ. ދެން ޚާއްޞަ ގޮތެއްގަ ކޮންސިއުލަރ ސަރވިސް ދެއްތޯ މި ހައިކޮމިޝަންތަކާ، މި އެކި އެކި އިދާރާތަކުން ފޯރުކޮށްދޭ ޚިދުމަތްތަކަށް ބަލާލާ، އެ ޚިދުމަތްތައް ރަނގަޅުކުރުމާ ގުޅޭގޮތުން ވަނީ ވާހަކަފުޅު ދައްކަވާފަ. ކޮބާތޯ މިވީ މުއްދަތުގެ ތެރޭގަ މި ބޭރު ގައުމުތަކުގަ މި ދިރިއުޅޭ ދިވެހިންނަށް މި ފައިދާ ހުރި ކަންތައްތަކުގެ ގޮތުގަ ކުރެވިފަވާ ކަންތައްތަކަކީ؟ ދިވެހިންގެ ކަންތައްތައް ތި ވިދާޅުވިހެން ބޭރު ގައުމުތަކު ޚާއްޞަކޮށް ދިރިއުޅުއްވާ ދިވެހިންގެ ކަންތައްތައް ބެލުމަށްޓަކާ އަޅުގަނޑުމެން ވާނީ ޚާއްޞަ އިންތިޒާމްތަކެއް ހަމަޖައްސާފަ. ޚާއްޞަކޮށް ފޮރިން މިނިސްޓްރީގެ ކޮންސިއުލަރ ސަރވިސްގެ ފަރާތުން އަދި އޭގެ އިތުރުން ކޮންމެ އެމްބަސީއެއްގަ ވެސް ކޮންސިއުލަރ ޚާއްޞަ ޚިދުމަތްތަކެއް އަޅުގަނޑުމެންނަށް ވަނީ ގާއިމް ކުރެވިގެން ގޮއްސަ. އޭގެ ތެރޭގަ ޚާއްޞަ ގޮތެއްގަ މީގެ ކުރިން ނުދެވޭ ބައެއް ޚިދުމަތްތައް މިހާރު ވަނީ ތައާރަފް ކުރެވެން ގޮއްސަ. އެގޮތުން ބައެއް މިޝަންތަކުގަ އައިޑީ ކާޑުގެ ޚިދުމަތްތައް އަޅުގަނޑުމެންނަށް ވަނީ ފޯރުކޮށްދޭން ފެށިފަ. އަދި އޭގެ އިތުރުން ސީދާ ޕާސްޕޯޓް، ކުރިން ޕާސްޕޯޓަށް އެދިވަޑައިގަންނަވާ ބޭފުޅުންނަށް ލިބިވަޑައިގަންނަވާނީ ޑިޖިޓަލް ނޫން، އާދައިގެ އޯޑިނަރީ ޕާސްޕޯޓެއް، ޕާސްޕޯޓެއް ލިބޭނެ. މިހާރު އެކަމަކު ޑިޖިޓަލް ޕާސްޕޯޓް ލިބޭނެ އިންތިޒާމްތައް ބައެއް މިޝަންތަކުގަ އެވަނީ ގާއިމް ކުރެވެން ގޮއްސަ. އެހެންމަ އެ އިންތިޒާމްތައް ފުޅާކުރުމުގެ ކަންތައްތައް އަޅުގަނޑުމެން ވަރަށް ކައިރިން ވަރަށް ގާތުން އެބަ ބަލަމުން ގެންދަން. ޚާއްޞަ ގޮތެއްގަ ދިވެހިން ގިނައިން ދިރިއުޅޭ ސަރަހައްދުތަކުގަ މި އިންތިޒާމްތައް ކުރިއެރުވުމަށްޓަކާ. މީގެ އިތުރުން ވެސް އަޅުގަނޑުމެން އިންތިޒާމް ކުރެވިފަ ހުންނާނެ ދިވެހިން ޚާއްޞަ ގޮތެއްގަ ގިނައިން އުޅޭ، ދިރިއުޅުއްވާ އެކި އެކި ސަރަހައްދުތަކުގަ، އެކި އެކި ގައުމުތަކުގަ، އެކި އެކި ސިޓީތަކުގަ ޚާއްޞަ ހޮޓްލައިންތަކެއް އަޅުގަނޑުމެން ހުންނާނެ ގާއިމް ކުރެވިފަ ހުންނާނެ. ދިމާވާ އެކި އެކި މައްސަލަތަކުގަ އެހީތެރިކަން ފޯރުކޮށްދިނުމާ، އަދި އޭގެ އިތުރުން ހާލު އަހުވާލު ބެލުމާ، މިކަންކަން ގަވާއިދުން އަޅުގަނޑުމެންނަށް ކުރެވެމުން ދާކަން މި އަޅުގަނޑުމެންނަށް އެބަ ފާހަގަކުރެވެން އެބަދޭ. އަޅުގަނޑުމެންނަށް މި ކޮންސިއުލަރ ސަރވިސްގެ ތެރެއިން އެންމެ ޚާއްޞަ ކަމެއް ގޮތުގަ ފާހަގަކުރެވޭ އެއްކަމަކީ، ވިސާގެ ހޯދުމުގަ ދިމާވެފަ ހުރި ބައެއް ދަތިތައް ބައެއް ދިވެހިންނަށް، ދިވެހިން އާންމުކޮށް ދަތުރު ކުރަމުން ގެންދާ ބައެއް ގައުމުތަކުގަ ޚާއްޞަ ގޮތެއްގަ އެ ހުރި ބައެއް ދަތިތައް ނައްތާލުމަށްޓަކާ ކުރެވޭ މަސައްކަތްތައް އެއީ އެއްކަންތައް. ދެވަނަ ކަމަކަށް، ދުނިޔޭގެ ބައެއް ގައުމުތަކުން މީގެ ކުރިން އޮން އެރައިވަލް ވިސާ ނުލިބޭ ގައުމުތަކުން ވިސާ ހޯދުމަށްޓަކާ ކުރެވޭ މަސައްކަތްތައް ނޫނީ އެކަން ފުޅާކުރުމަށްޓަކާ ކުރެވޭ މަސައްކަތްތައް ވެސް އެއީ ހަމަ ވަރަށް މުހިއްމު މަސައްކަތެއް ގޮތުގަ ބަލައިގެން އަޅުމެން ކުރިއަށް ގެންދާ ކަންތައްތަކެއް. އެހެންމަ މި ކޮންސިއުލާ ސަރވިސްގެ ތެރެއިން، މި ޚިދުމަތުގެ ތެރެއިން ދިވެހި ޕާސްޕޯޓަކީ ބައިނަލްއަޤްވާމީ ގޮތުން އެންމެ ވަރުގަދަ އެއް ޕާސްޕޯޓަކަށް ހެދުމުގެ މަސައްކަތް އަޅުމެންނަށް މިވަނީ ފެށިގެން ގޮއްސަ. ވަރަށް ބޮޑަށް ވެސް މިދެންނެވިހެން އޮން އެރައިވަލް ވިސާ ގިނަ ގައުމުތަކުން ހޯދުމަށްޓަކާ ކުރަންޖެހޭ އިންތިޒާމްތައް. މިހާރުވެސް އަޅުމެންނަށް ތިން ހަތަރު ގައުމަކާ އެއްކޮށް މި ވާހަކަތައް ކުރިއަށް އެބަ ގެންދެވޭ. އޮން އެރައިވަލް ވިސާ ދިވެހިންނަށް ހޯދުމަށްޓަކާ. އޭގެ ތެރޭގަ ދިވެހިން އާންމުކޮށް ވިޔަފާރީގެ ގުޅުންތައް ބާއްވާ ބައެއް ގައުމުތައް ވެސް އެބަ ހިމެނޭ މީގެ ތެރޭގަ. އެހެންމަ އިރާދަކުރެއްވިއްޔާ މުސްތަޤްބަލްގަ އެކަން ހަމަޖެހިގެން ދާނެ ކަމުގެ އުއްމީދު އަޅުމެންނަށް ވަރަށް ބޮޑަށް އެބަ. މީގެ އިތުރުން ވެސް ބޭރު ގައުމުތަކުގަ އުޅޭ އެކި އެކި ދިވެހިންނަށް ދިމާވާ ކަންތައްތަކުގަ އަޅުމެންނަށް ރިޕޯޓް ކުރާ ހިސާބުން ފެށިގެން އަޅުމެން އެކަމެއް މުވައްޒަފަކު ޚާއްޞަކޮށްގެން އެކަމަކަށް އެޓެންޑްވަމުން ގެންދަން. ދެން މިއާއެކު އަޅުން ފާހަގަކޮށްލަން ބޭނުންވޭ، ދިވެހިން އާންމުކޮށް ދަތުރުކުރާ ގައުމެއްގަ ކަމެއް ދިމާވެއްޖެ ހާލަތެއްގަ ކުރިޔާލާ އަޅުމެން އަބަދުވެސް ނޯޓިސެއް ނެރެ ނޫނިއްޔާ ނޫސް ބަޔާނެއް ދިވެހިންނަށް އެކަން އެންގުމަށްޓަކާ، އެ ތަނެއްގަ އުޅޭ ދިވެހިން ސަމާލުކަން ދިނުމަށްޓަކާ، އަދި އޭގެއިތުރުން ރާއްޖޭގަ ތިބޭ ބޭފުޅުންގެ ތެރެއިން ބައެއް ބޭފުޅުން ދަތުރު ކުރައްވާނަމަ ސަމާލުކަން ދޭންވީ ބައެއް ކަންތައް ބަޔާން ކުރުމަށްފަހުގަ. އެހެންވީމަ މިކަހަލަ ވަރަށް ގިނަ ކަންތައްތަކެއް އަޅުމެންނަށް މި ކޮންސިއުލާ ޚިދުމަތްތަކުގެ ތެރެއިން އަޅުމެންނަށް ފޯރުކޮށްދެވެމުން އެބަދޭ. ވަރަށް ބޮޑަށް އަޅުމެން ހަމަ މަސައްކަތް ކުރަން ވީހާވެސް އަވަހަށް ގާތުން މި ޚިދުމަތްތައް އިންތިޒާމް ކުރެވޭނެ ގޮތްތަކެއް ހެދުމަށް. އެއީ އަބަދުވެސް ރައީސް ވެސް އެމަނިކުފާނު ކުރައްވާ ދަތުރުފުޅުތަކުގެ ތެރެއިން އެމަނިކުފާނު ދިވެހިންނަށް ދެއްވާ މެސެޖަކީ ވެސް. ދެން ހަމަ އަޅުން ފަހު ސުވާލެއް ގޮތުން އަހާލާހިތްވޭ، މި ފޮރިން ސަރވިސްގެ ހަރުދަނާ ކުރުމަށްޓަކާ ކުރެވިގެންދާ މަސައްކަތްތަކާ ގުޅޭ ގޮތުން، އެގޮތުން ކޮބާތޯ މި ފޮރިން ސަރވިސް ހަރުދަނާ ކުރުމަށް ކުރެވޭ މަސައްކަތްތަކަކީ އަދި ދިވެހި ޚާރިޖިއްޔާގެ ކުރިމަގުގެ ތަޞައްވުރު ކޮން ގޮތަކަށްތޯ ސިފަ ކުރައްވާނީ؟ ފޮރިން ސަރވިސް ވަރުގަދަ ކުރުމަށްޓަކާ އެންމެ މުހިއްމު ކަމެއް ގޮތުގަ އަޅުގަނޑުމެން މި ބަލަނީ މުވައްޒަފުންނަށް ދެވޭ ޓްރޭނިންއާ، މުވައްޒަފުންނަށް ދެވޭ ތައުލީމުގެ ފެންވަރު މަތިކުރުމުގަ ކުރެވޭ މަސައްކަތްތައް. އެއީ، އެންމެ މުހިއްމު ކަމަކީ ފޮރިން ސަރވިސްގެ މި ޚިދުމަތަކީ ޚާއްޞަ އެޓިކެޓްސް ހުންނަން ޖެހޭނެ ކަންތައްތަކަކަށް ވާތީ އެ ރޮނގުން ޓްރޭން ކުރުމުގެ މަސައްކަތްތަކެއް އަޅުގަނޑުމެންނަށް ކުރެވެމުން އެބަދޭ. ފޮރިން ސަރވިސް އިންސްޓިޓިއުޓް އޮފް މޯލްޑިވްސް، މި ފޮސިމް ނޫނީ އެ ވަރުގަދަ ކުރުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތައް މީގެ ތެރޭގަ އެބަ ހިމެނިގެން އެބަދޭ. މިހާރުވެސް ފޮސިމްއަށް އިތުރު އެހީތައް ހޯދުމަށްޓަކާ އަޅުގަނޑުމެން ބައެއް ޤައުމުތަކާ އެއްކޮށް މިދަނީ ވާހަކަތައް ދައްކަމުން. އަދި އޭގެ އިތުރުން ހަމަ ފޮސިމްގެ އިތުރުން ރާއްޖޭގެ ޔުނިވަރސިޓީތައް، ޚާއްޞަ ގޮތެއްގަ ޔުނިވަރސިޓީތަކުގަވެސް އެބަ ހިނގާ އިންޓަރނޭޝަނަލް ރިލޭޝަންސްއާ ގުޅޭ ބައެއް ޕްރޮގްރާމްތައް އެބަ ހިނގާ. އެ ޔުނިވަރސިޓީތަކާ ބޭރުގެ ބައެއް ޔުނިވަރސިޓީތަކާ އެއްކޮށް ގުޅުން ވަރުގަދަ ކުރުމަށްޓަކާ ބައެއް ޤައުމުތަކާ އެއްކޮށް އަޅުގަނޑުމެން މިދަނީ ވާހަކަތައް ދައްކަމުން. އެހެންވީމަ، އެ ވާހަކަ ދެއްކުމުގެ ތެރެއިން އަޅުގަނޑަށް ޤަބޫލުކުރެވޭ ގޮތުން މިހާރުވެސް އަޅުގަނޑުމެންނަށް ބައެއް ޓްރޭނިން ފުރުސަތުތައް ވަނީ ލިބިގެން ގޮއްސަ. އަޅުގަނޑުމެންގެ ބައެއް މުވައްޒަފުން މިހާރުވެސް ރާއްޖޭން ބޭރުގަ ޓްރޭނިން ހޯދަމުން އެބަ ގެންދޭ. އެހެންވީމަ، މިކަހަލަ ފުރުސަތު ތެރެއިން ހަގީގަތުގަ ފޮރިން ސަރވިސް އެންމެ ބޮޑަށް ވަރުގަދަ ކުރެވިގެން ދާނީ. މީގެ އިތުރުން މުސްތަޤްބަލްގަ އަޅުގަނޑު ދެކޭ ގޮތުން ރާއްޖޭގެ ފޮރިން ރިލޭޝަންސް އޮންނަން ވާނީ މިހާރުވެސް މި ގާއިމް ކުރެވިފައި އޮތް ގޮތަށް ރާއްޖޭގެ ރައްޔިތުން އެންމެ ފުރަތަމަ، ދިވެހި ޤައުމު އެންމެ ފުރަތަމަ އޮންނާނެ އަސާސްތަކެއްގެ މައްޗަށް ބިނާވެފަ އޮންނަ ސިޔާސަތެއް ގޮތުގަ ޚާރިޖީ ސިޔާސަތު ބައްޓަންވެގެން ދާންވާނެ. އަޅުމެން ހަމަ މި ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން އިނގޭތޯ، އަޅުމެންނަށް ތި ދެއްވި ވަގުތުކޮޅަށްޓަކާ އަދި މުހިންމު މައުލޫމާތުތަކެއް ހިއްސާ ކުރެއްވީތީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޚާރިޖީ ވުޒާރާގެ މަސައްކަތްތަކާ ގުޅޭ ގޮތުން އަޅުމެން ހަމަ މި ގެނެސްދިން ޕްރޮގްރާމްގަ ތިބޭފުޅުންނަށް ވުޒާރާގެ މަސައްކަތްތަކުގެ ތެރެއިން އެ ބޭފުޅުން ހާއްސަ އިސްކަމެއް ދެއްވާ ކުރައްވާ ކަންތައްތަކާ ގުޅޭ ގޮތުން ހަމަ މުހިންމު މައުލޫމާތުތަކެއް ތިބޭފުޅުންނަށް ލިބިގެން ދިޔަ ކަމުގެ އުއްމީދުގަ މި ޕްރޮގްރާމް ނިންމާލާފަ ވަކިވެލާނަން. ވައްސަލާމް ޢަލައިކުމް.